శాంతి. నేటి కోసం మేటి సంకల్పం. సభ్యత సంస్కారం. ఈరోజు చదువు ఉంది, సభ్యత ఉంది, సంస్కారం లేదు అంటారు. కనుక మనం చదువు ఎంతగా చదువుతున్నామో దాంతోపాటు సభ్యత సంస్కారం ఎంత అవసరం. సభ్యత అంటే వ్యవహారికంగా సత్ప్రవర్తన గల వ్యక్తిత్వం అని అంటారు. సభ్యత సంస్కారం ఉన్నవారు అందరితో సంస్కారాల్ని కలుపుకుంటూ ఆశీస్సులు పొందుతారు. ఉదాహరణకు సర్ సివి రామన్ ఒక ప్రఖ్యాత విజ్ఞాన శాస్త్రవేత్త. ఆయన ఒక ఇన్స్టిట్యూట్లో డైరెక్టర్గా ఉన్నప్పటి సంఘటన అది. ఇన్స్టిట్యూట్లో ఉద్యోగార్థం చాలామంది యువకులను ఇంటర్వ్యూకి పిలిచారు. ఆ ఇంటర్వ్యూలో ఒక వ్యక్తి అడిగిన ప్రశ్నలకు సమాధానం చెప్పలేకపోయాడు. అతనితో సివి రామన్, నాయన, నీవు ఉద్యోగం మీద ఎలాంటి ఆశలు పెట్టుకోవద్దు, నీకు రావాల్సిన రైల్వే ఛార్జీలు తీసుకుని వెళ్ళమని మర్యాదగా చెప్పారు. ఆ విద్యార్థి ఎంతో నిరాశ నిస్పృహలతో ఆఫీస్కి వెళ్ళి తనకు రావాల్సిన డబ్బు తీసుకున్నాడు. కొంతసేపటికి సివి రామన్ గారు బయటికి వచ్చి చూస్తే ఆ యువకుడు వరండాలో ఉండడం గమనించి, కోపంతో ఇక్కడ కూర్చుని ప్రయోజనం లేదు, వేరే ప్రయత్నం చేసుకోమని ముందే చెప్పాను కదా అని అన్నారు. అప్పుడు ఆ యువకుడు, క్షమించండి సార్, నాకు రావాల్సిన ఛార్జీలో 5 రూపాయలు ఎక్కువగా ఇచ్చారు, నేను అప్పుడు చూసుకోలేదు, తిరిగి ఇద్దామని వచ్చి చూస్తే వారు తలుపులు మూసి భోజనానికి వెళ్ళారు, ఈ 5 రూపాయలు తిరిగి ఇవ్వాలని వేచి ఉన్నానండి అన్నాడు. రామన్ గారు ఆయన భుజం మీద చేయి వేసి, సబాష్, నీవు రేపు వచ్చి కలిస్తే ఉద్యోగంలో చేరేందుకు ఆర్డర్ ఇస్తాను, నీలో సభ్యత సంస్కారాలు నాకు నచ్చాయి, నీలాంటి వాడే కావాలని అతనికి ఉద్యోగం ఇస్తాడు. అంటే ఇందులో మనం గుర్తించేది ఏమిటి? చదువుతో పాటు సంస్కారం ఉన్నందున ఇంటర్వ్యూలో సెలెక్ట్ అయ్యాడు. కనుక చదువుతో పాటు సభ్యత సంస్కారాలు ఎంతో అవసరం. మనం కొందరి ప్రవర్తన చూసి చదువు ఉంది కానీ సంస్కారం లేదు అంటాం. అంటే నడవడికలో సరైన పద్ధతి లేకపోవడమే. ఇది లేనప్పుడు సమాజంలో గౌరవప్రదంగా జీవించలేరు. వారిలో ఎంతటి గొప్పతనం, పాండిత్యాలున్నా సమయానికి వినియోగించుకుని సత్ఫలితాల్ని పొందలేడు. అలాంటి వ్యక్తి సమాజానికి దూరంగా, సంబంధ బాంధవ్యాలకు వ్యతిరేకంగా, తోడు నీడలేని వ్యక్తి వలె మిగిలిపోయి పెద్దల ఆశీస్సుల్ని పొందలేడు. కానీ పూర్వం మన ముందు తరాల వారిలో పరిపూర్ణ సభ్యత సంస్కారాలు ఉండేవి. ఇంటి వ్యవహారాల్లో, సంబంధ బాంధవ్యాల మధ్య ప్రేమతో పాటు మర్యాదపూర్వకమైన సభ్యత సమతుల్యతలను కలిగి ఉండేవారు. తమ జీవిత విధానంలో ఒక క్రమ పద్ధతిని అవలంబించడం వలన వారిలో సభ్యత సంస్కారాలు వ్యక్తమయ్యేవి. జీవితం విలువ, బంధుత్వాల మధ్య ప్రేమ వారికి తెలుసు కనుక వారు విలువైన జీవితాన్ని గడిపారు. నాటి మనవారి సభ్యత సంస్కారవంతమైన జీవన విధానం ఈనాటికి భారతీయ సంస్కృతిగా నలువైపులా కీర్తింపబడుతోంది. దీనివలననే ప్రపంచ దేశాల్లో భారతదేశం ప్రాముఖ్యతను సంతరించుకుంది. కొన్ని ఉన్నత కుటుంబాల్లో క్రమశిక్షణ గల సభ్యత సంస్కారాలు కలిగిన వారు నేటికి ఉన్నారు. పెద్దలు ఏమీ నేర్పించకపోయినా, గొప్ప చదువులు చదవకపోయినా, వంశపారంపర్యంగానూ పూర్వజన్మ సుకృతంతో ఏదో ఒక ఆధ్యాత్మిక మార్గాన్ని అవలంబిస్తూ చక్కని సభ్యత సంస్కారం కలిగి ఉన్నారు. స్వామి వివేకానందుడు, మహాత్మా గాంధీజీ, బాల్ గంగాధర్ తిలక్ వంటి మహనీయులు తమ సభ్యత సంస్కారవంతమైన వ్యక్తిత్వంతో చరిత్రలో చిరంజీవులై నేటికి ఎంతోమంది జీవితాలకు ప్రేరణనిస్తూ ఆదర్శవంతులయ్యారు. అన్నీ ఉన్న విస్త్రాకు అణిగిమణిగి ఉన్నట్లే సభ్యత కలిగిన వ్యక్తి ఎన్నో ప్రత్యేకతలు ఉన్నప్పటికీ నిరహంకారంతో చిన్న పెద్ద తేడా లేకుండా అందరినీ గౌరవిస్తూ విధేయుడై ఉంటాడు. అందరి సలహాల్ని మన్నించి సర్వం తానే పొందాలని భావించక ఇతరుల్ని ముందుంచుతూ విశాల హృదయంతో సర్వేజన సుఖనోభవంతు అనే సభ్యత సంస్కారాలకు నిలయమై ఉంటాడు. ఓం శాంతి.